సో హలో గైస్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ ఎన్ఎస్ మెకానిక్. సో గైస్, ఈ వీడియోలో వచ్చేసరికి మీ బైక్ కూడా కరెంట్ అనేది రాకపోతే, సో ఒకవేళ కరెంట్ అనేది రాకపోతే మీరే చేసేసుకోవచ్చు. ఈ వీడియోలో వచ్చేసరికి హెచ్ఎఫ్ డిలక్స్ అండ్ ప్యాషన్ ప్రో BS4 ఉండని, BS6 ఉండని, సెల్ఫ్ బైక్ హీరోలో ఏ బైక్ ఉన్నా సరే మీ బైక్ కరెంట్ అనేది రాకపోతే మీరే ఎలా చెక్ చేసుకోవాలో అనేది చూపిస్తున్నాను. అండ్ ఈ వీడియో చూసిన తర్వాత మీరే మీ బైక్ ని స్టార్ట్ చేసుకోవచ్చు, అది కూడా ఈజీగానే. ఓకే, సో ఫస్ట్ అయితే మీకు అన్ని చూపించేస్తా. ఫస్ట్ అయితే కిక్ కొట్టి చెక్ చేసుకోండి. సో ఈ బైక్ అయితే స్టార్ట్ ఉంది. సో ఒకవేళ కరెంట్ రాని బైక్, ఓకే, సో స్టార్ట్ కాని బైక్ ఉంటే ఫస్ట్ అయితే ఇక్కడ కరెంట్ వస్తుందా లేదా అనేది చెక్ చేసుకోవాలి. సో ఈ విధంగా చెక్ అనేది చేసుకోవాలి. సో ఈ బైక్ అయితే కరెంట్ అనేది వస్తుంది. ఒకవేళ రాకపోతే, ఓకే, ఫస్ట్ అయితే మీరు ఈ సైడ్ ఉన్న సైడ్ కవర్ అయితే ఓపెన్ చేసుకోండి. బ్యాటరీ సైడ్ ఉన్న సైడ్ కవర్ అయితే ఓపెన్ చేసేసుకోండి. సో బ్యాటరీ సైడ్ ఉన్న సైడ్ కవర్ ఓపెన్ చేసిన తర్వాత లోపల అనేది ఒక కాయిల్ అనేది ఉంటది. సో ఫస్ట్ అయితే ఇక్కడ మీకు కనిపిస్తుంది కదా, దీని పేరు సెల్ఫ్ రిలే కాయిల్ అని అంటారు. అండ్ దీని పేరు అడ్జస్ట్మెంట్ కాయిల్ అని కూడా చాలా మంది అంటూ ఉంటారు. సో ఈ కాయిల్ తీసేయండి ఫస్ట్ అయితే మీరు. సో దీనివల్ల ఎలాంటి ప్రాబ్లం అయితే ఉండదు. ఫస్ట్ అయితే దీన్ని తీసేయండి. సో ఇది దేని వల్ల ల్యాగ్ అవుతుంది అంటే, ఇప్పుడు వర్షాకాలం కదా, సో ఇది ల్యాగ్ అవ్వడం వల్ల బైక్ అనేది కరెంట్ అనేది రాదు. అండ్ కొన్నిసార్లు ఈ బైక్ సెల్ఫ్ అనేది కూడా పట్టేసుకుంటది. సో దాని వల్ల కూడా కరెంట్ అనేది రాదు. ఫస్ట్ అయితే కాయిల్ ని ఓపెన్ చేసుకోండి. సో కాయిల్ ని ఓపెన్ చేసేసుకొని, సో దాని తర్వాత ఇక్కడ చెక్ చేసుకోండి ఏదైనా వైర్స్ ఏమైనా కట్ ఉన్నాయా అనేది. సో ఇక్కడ క్వాలిటీగానే ఉన్నాయనుకోండి వైర్స్. సో దాని తర్వాత అయితే కిక్ కొట్టండి. ఖచ్చితంగా కిక్ అనేది కొట్టి చెక్ చేసుకోండి. సో ఈ విధంగా కరెంట్ అనేది వస్తుంది అయితే ఓకే. సో అక్కడ నుంచి ఆపేసుకోండి. ఒకవేళ కరెంట్ అనేది రాకపోతే, సో మీరు ఆల్రెడీ కాయిల్ అనేది ఓపెన్ చేశారు. కాయిల్ ఓపెన్ చేసిన తర్వాత కూడా కరెంట్ అనేది రాకపోతే, ఫస్ట్ అయితే మీరు ఈ కాయిల్ ని ఎలా అయితే ఓపెన్ చేశారో అలాగే పిక్స్ అనేది చేసేసుకోండి. ఒకవేళ కరెంట్ వచ్చింది అనుకోండి, వదిలేయండి. సో దాని తర్వాత ఇక్కడ ఫ్యూజ్లు అనేది ఉంటది. సో ఇక్కడ వచ్చేసరికి 2 ఫ్యూజ్లు అయితే ఉంటది. సో ఈ 2 ఫ్యూజ్లు కూడా చెక్ చేసుకోవాలి మీరు. 2 ఫ్యూజ్లు కూడా కరెక్ట్ ఉన్నాయి అనుకోండి. ఫస్ట్ అయితే ఇక్కడ వచ్చేసరికి మీకు ఈ సైడ్ అయితే చూపిస్తాను. ఓకే, సో గైస్ ఇక్కడ వచ్చేసరికి రెడ్ అండ్ బ్లాక్ వైర్ అయితే ఉంటది ఒకటి. సో ఇది వచ్చేసరికి మెయిన్ బ్యాటరీ వైర్ ఇది. సో దీన్ని అయితే ఈ విధంగా గుంజి చూసుకోండి, అంటే కట్ ఉంటే ఇది బయటకు వచ్చేస్తుంది. అండ్ దాని తర్వాత ఇంకొకటి ఫుల్ రెడ్. సో ఇది కూడా మెయిన్ వైరే. ఇది ఈ 2 వైర్లను అయితే చెక్ చేసుకోవాలి మీరు. మిగతా అన్ని వైర్లను అయితే వదిలేయాలి. ఏవి కట్ ఉన్నా బైక్ అనేది స్టార్ట్ అవుతుంది. సో వీటిలో ఇండికేటర్లు అనేసి, లైట్స్ అనేది, విరేక్ లైట్ అనేసి, సెల్ఫ్ వైర్ అనేసి వేరే వైర్స్ అయితే వర్క్ చేస్తుంది. సో మనకు స్టార్టింగ్ వైర్లు వచ్చేసరికి రెండే ఇవి. సో ఒకటి ఫుల్ రెడ్ వైర్, ఇంకొకటి రెడ్ మీద బ్లాక్ అనేది వస్తుంది. సో బ్లాక్ లైన్ అనేది వస్తుంది. ఈ రెండుని అయితే చెక్ చేసుకోవాలి. సో ఈ 2 కూడా కరెక్ట్ ఉన్నాయి అనుకోండి, ఖచ్చితంగా ఆ సెల్ఫ్ రిలే కాయిల్ ప్రాబ్లం ఉంటుంది. లేదనుకుంటే ఇదే ప్రాబ్లం ఉంటుంది. సో ఇవన్నీ అన్ని ఓకే ఉన్నాయి అనుకోండి. సో దాని తర్వాత ఇంకో ప్రాబ్లం అనేది ఉంటుంది. సో అది కూడా మీకు ఇక్కడ చూపించేస్తాను. నేను ఈ సైడ్ కూడా సైడ్ కవర్ అనేది ఓపెన్ చేసుకోండి. సో ఇక్కడ మనకి క్లిప్ అనేది వెళ్ళిపోయినా కూడా బైక్ అనేది స్టార్ట్ కాదు. సో దీన్ని కూడా ఒకసారి చెక్ చేసుకోండి. అండ్ దీన్ని ఎలా అయితే ఓపెన్ చేశారో అలాగే ఫిక్స్ చేసేసుకోండి. సో ఇవి చేసేసిన తర్వాత మీ బైక్ అనేది ఖచ్చితంగా స్టార్ట్ అనేది అయిపోతుంది. సో ఇవన్నీ ప్రాబ్లం ఉంటుంది. ఇవన్నీ చేసిన తర్వాత కూడా మీ బైక్ అనేది స్టార్ట్ కాకపోతే మీరైతే మెకానిక్ గ్యారేజ్ అయితే తీసుకెళ్ళిపోండి. ఓకే, సో గైస్ వీడియో నచ్చింది అనుకుంటా. వీడియో నచ్చితే మన ఛానల్ ని ఫస్ట్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ వీడియోని లైక్ చేసి సపోర్ట్ చేయండి.